무더위가 본격적으로 기승을 부리고 있죠. 밖에 나가면 숨이 턱 막히고 집에 들어오면 자연스럽게 에어컨부터 켜고 싶어지실 텐데요. 한 달 뒤 전기세 고지서를 받고는 깜짝 놀라신 적 어르신들 많으시죠? 이게 전기세야 세금이야? 하고 한숨부터 나오는 분들 정말 많으실 거예요. 젊은 분들보다 위가 더 예민한 어르신들에게 에어컨은 꼭 필요하지만 전기세 부담은 또 커서 이중고를 겪으시는 분들이 많습니다. 저는 돈 읽는 채널에서 백 팀장이라고 합니다. 20년 넘게 에어컨 설치 수리 현장에서 뛰면서 수천 가구의 가정집을 다루어 보았고 에어컨 사용과 전기세 전략의 진짜 노하우를 체득했습니다. 그래서 오늘 이 자리에서 단순한 이론이 아니라 현장에서 바로 효과를 본 실사용 팁들을 어르신들께 친절히 알려드리려고 합니다. 혹시 많은 분들이 에어컨은 26도로 맞춰야 한다고 생각하고 계시죠? 정부도 방송도 그렇게 홍보해 왔으니까요. 하지만 이게 큰 함정일 수 있습니다. 작년 여름 제가 직접 관찰한 사례를 하나 소개해 드릴게요. 같은 아파트, 비슷한 구조, 같은 모델의 에어컨을 쓰는 두 분 어르신이 계셨어요. 한 분은 한 달 전기세가 14만원, 다른 분은 6만원. 무려 8만원 차이가 났고 더 놀라운 사실은 전기세 적게 나온 집이 오히려 더 시원했다고 해요. 이 차이의 핵심은 에어컨 사용법이었습니다. 전기세 많이 나온 분은 하루 종일 26도로 켜두셨고 전기세 적게 나온 분은 28도로 맞추고 선풍기도 함께 사용하셨더라고요. 그리고 몇 가지 꼼꼼한 전략 팁도 활용하셨습니다. 어르신들, 젊었을 땐 에어컨 없이도 지낼 수 있었잖아요. 지금은 훨씬 더 덥지만 28도면 충분히 시원함을 느끼실 수 있습니다. 습도 조절만 제대로 하면 체감 온도는 24도에서 25도 수준으로 내려가거든요. 그렇다면 왜 모두가 26도만 고집할까요? 바로 에어컨 제조사들의 마케팅 때문이기도 합니다. 낮은 온도는 시원함이라는 공식으로 더 많은 판매와 더 많은 전기 사용을 유도하죠. 또 26도가 어르신들 몸에는 오히려 부담이 될 수 있습니다. 차가운 공기는 관절에도 안 좋고 혈액순환에도 영향을 줄 수 있어요. 밤에 추워서 이불을 덮고 주무시는 분들 많으시죠? 이게 잘못된 온도 설정의 신호입니다. 이제 과학적으로 증명된 28도의 효과를 알려드릴게요. 대한노인학회의 연구 결과에 따르면 65세 이상 어르신들의 최적 실내 온도는 27도에서 29도 사이입니다. 28도는 바로 그 정가운데 가장 편안하고 안전한 온도인 것이지요. 습도 얘기도 빼놓을 수 없는데요. 저는 같은 조건의 두 집을 비교 실험했습니다. 26도로 설정한 집은 하루 18시간 운전, 켜고 끄는 횟수는 약 32번. 한 달 전기세는 12만 7천원 나왔고 어르신은 춥기도 덥기도 불편하셨다고 합니다. 반면 28도로 설정한 집은 하루 14시간 운전, 켜고 끄는 횟수는 8번, 한 달 전기세는 5만 9천원. 어르신은 하루 종일 시원하고 편하다고 만족하셨죠. 전기세는 절반, 만족도는 훨씬 높아졌습니다. 이게 바로 28도의 힘입니다. 하지만 온도 설정에도 순서가 있어요. 처음부터 28도만 맞추면 오히려 적응이 불편할 수 있습니다. 저는 이렇게 추천드립니다. 처음 1시간은 25도로 시작하세요. 그 다음 1시간은 27도로 조절하세요. 마지막으로 28도로 고정하세요. 이렇게 단계적으로 조절하면 어르신들도 거의 온도 변화를 느끼지 못하십니다. 더 자세히 말씀드리면 자동 모드를 사용하셔야 효과적입니다. 자동 모드는 온도와 습도를 함께 조절하여 쾌적함을 유지해 줍니다. 수동 모드는 온도만 설정돼 끈적할 수 있어요. 바람 방향도 아주 중요합니다. 찬 공기는 무거워 아래로 가라앉기 때문에 바람을 아래로 향하게 하면 발만 시원하고 머리는 더더욱 답답해집니다. 반드시 위쪽, 천장을 향하게 하세요. 그러면 찬 공기가 위에서 아래로 퍼지면서 공간 전체가 고르게 시원해집니다. 바람 세기도 자동으로 설정하세요. 처음에는 세게, 목적 온도에 도달하면 부드럽게 유지하는 방식이 좋습니다. 이것도 전기 전략에 크게 도움이 됩니다. 더 시원하게 느껴지고 싶다면 선풍기 활용을 추천해요. 에어컨 28도 선풍기 조합이면
체감 온도는 25도 수준입니다. 선풍기를 에어컨 바람 방향으로 설치하거나 벽면에 반사되게 설치하세요. 이렇게 하면 선풍기 전기세 월 3,000원만 더 들고 훨씬 시원해집니다. 외출 시에도 팁이 있습니다. 30분 이내 출타 그냥 켜두세요. 30분에서 2시간 30도로 설정하고 나가세요. 2시간 이상은 꺼도 오케이. 그리고 돌아오시면 선풍기나 창문 환기를 5분 정도 하신 뒤 27도 켜고 30분 후에 28도로 올리세요. 급격히 낮추면 오히려 전기세 폭탄이 될 수 있습니다. 건강도 챙기셔야죠. 26도와 외부 온도 차가 크면 혈압 변화나 관절 통증, 감기 위험이 커집니다. 반면 28도는 온도 차가 작아 안정적이고 수면의 질도 향상됩니다. 특히 고혈압 당뇨관절 질환이 있는 분들께는 28도가 훨씬 안전합니다. 밤에는 28도에서 29도가 적당합니다. 너무 차가우면 새벽에 몸이 뻣뻣해질 수 있어요. 이제까지 설명드린 내용을 다시 정리해 드릴게요. 온도 설정 순서 25도에서 27도, 그리고 28도. 자동 모드 사용. 바람 방향은 하늘 쪽으로. 선풍기 병행 체감 25도. 외출 시 30분 이내 켜두기, 30분 2시간 30도, 2시간 이상 끄기 귀가 후 단계적 온도 복귀. 필터 청소 2주마다. 바람 세기 자동 모드에 맡기기. 제습 기능 활용. 마지막으로 아주 중요한 정보. 정부의 에너지 바우처 지원금 알려드릴게요. 1인 가구 29만원, 2인 가구 40만원, 3인 가구 53만원, 4인 이상 가구 70만원. 지원 대상 기초생활수급자, 차상위계층, 65세 이상 어르신, 장애인, 임산부 가구. 신청처 주민센터 방문 에너지 바우처 신청하러 왔습니다. 또는 정부24 온라인 신청. 전기요금 할인도 있어요. 65세 이상 어르신은 월 2,000원, 기초연금 수급자는 월 4,000원 할인. 1년이면 24,000원에서 48,000원 절약됩니다. 모이면 꽤 큰 돈이죠. 마무리 체크리스트입니다. 28도 설정, 자동 모드. 바람 방향 위쪽. 선풍기 적절한 위치. 외출 시 설정. 필터 청소. 제습 기능 활용. 에너지 바우처 신청. 전기요금 할인 혜택. 한 달 후 전기세 고지서를 받으시면 2번, 3번 보게 되실 거예요. 이게 맞나? 하면서요. 몸도 훨씬 편하고 컨디션도 좋아집니다. 처음 35일 적응 기간은 조금 덥게 느껴지실 수 있지만 이후엔 이게 훨씬 시원하네라고 느끼실 거예요. 물론 몸 상태가 안 좋거나 열이 나시면 2627도로 잠깐 낮춰 사용하셔도 전혀 문제 없고 습도가 높을 땐 제습 기능도 함께 사용하시면 됩니다. 어르신들 가장 중요한 건 건강입니다. 전기세 아끼려다 더위 참으시면 안 됩니다. 28도로 설정하시면 전기세도 절약되고 건강도 챙길 수 있습니다. 이번 여름은 무조건 28도로. 전기세 걱정 없는 건강하고 시원한 여름 보내시길 백 팀장이 진심으로 응원합니다. 이 영상이 도움이 되셨다면 꼭 주변 어르신들께도 알려주세요. 정말 전기세가 5만원 줄었다. 처음엔 덥다 했는데 금방 익숙해졌다. 한 달 전기세 절반으로 줄었다. 댓글로 이런 기쁜 소식 남겨주시면 제가 더 큰 보람 느낄 것 같습니다. 어르신들 모두 전기세 걱정 없이 건강하고 시원한 여름 보내세요. 28도로 이번 여름은 정말 달라질 겁니다. 감사합니다.